హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఒక్క స్పూన్ ఇది తీసుకుంటే చాలు 7 నెలల పిల్లల నుంచి 70 ఏళ్ల ముసలివారి వరకు ఎటువంటి భయంకరమైన దగ్గైనా ఒక్క రోజులో తగ్గిపోతుంది. అవును ఫ్రెండ్స్, దగ్గు జలుబు ఈ కాలంలో ఇవి పిలవని అతిథులని మనం చెప్పుకోవచ్చు. ముఖ్యంగా జలుబైనా పర్వాలేదు, కానీ దగ్గు మాత్రం వచ్చిన వారికే తెలుస్తుంది. రాత్రిపూట దగ్గేవారు మాత్రమే కాకుండా ఇంట్లో ఉన్న వారికి కూడా ఆ బాధ ఏంటో అర్థమవుతుంది. అయితే అలాంటి భయంకరమైన దగ్గును సైతం సులభంగా తగ్గించి ఒక మంచి ఆయుర్వేదిక్ హోమ్ రెమెడీ గురించి ఈ వీడియోలో తెలుసుకుందాం. ముఖ్యంగా ఈ రెమెడీ కోసం కావాల్సిన సింపుల్ వస్తువులన్నీ మన వంటగదిలో ఉండేవి. దీనికోసం ముందుగా మనకు కావాల్సినది ఒక చిన్న అల్లం ముక్క, అలాగే ఒక 4-5 లవంగాలు, ఒక 6-7 మిరియాలు. చూసారు కదా, ఇవన్నీ మన వంటగదిలో ఉండేవి. అయితే ఈ రెమెడీ తయారు చేసుకోవడానికి కొంచెం ప్రాసెస్ అనేది ఉంది. అదేంటో ఇప్పుడే తెలుసుకుందాం. ముందుగా మీరు ఒక చిన్న అల్లం ముక్క చూస్తున్నారు కదా, ఒక చిన్న అల్లం ముక్కను తీసుకొని అల్లాన్ని శుభ్రంగా కడిగి పైనున్న తొక్కును తీసివేసేయండి. తర్వాత ఈ అల్లాన్ని చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. ఫ్రెండ్స్, అల్లం అనేది కూడా మనకి దగ్గుకు కానీ జలుబు కానీ అద్భుతంగా పనిచేస్తుంది. ఎందుకంటే అల్లంలో ఉండే యాంటీ ఇన్ఫ్లమేటరీ గుణాలు అనేవి దగ్గు జలుబుకి మంచి మందులాగా పనిచేస్తాయి. ముఖ్యంగా అల్లంలో ఉండే జింగరాల్స్ కానీ షాగల్స్ అనేవి మన ఈ దగ్గుకి కారణమయ్యే వైరస్ని నాశనం చేసి వీటికి మంచి ఉపశమనాన్ని కలిగిస్తాయి. చూసారు కదా, ఇలా ఒక 7-8 చిన్న చిన్న అల్లం ముక్కలను తీసుకోవాలి. ఇప్పుడు అలాగే మనం ఈ లవంగాలు మిరియాలను కూడా తీసుకోవాలి. ఇప్పుడు ముందుగా గ్యాస్ ఆన్ చేసి ఒక పెనాన్ని పెట్టుకోండి. ఇప్పుడు ఈ పెనం అనేది కొద్దిగా వేడయ్యాక మీరు సిమ్లో ఉంచుకొని ఈ లవంగాలు మిరియాలను వేసి లైట్గా ఫ్రై చేయాలి. ఎక్కువసేపు అవసరం లేదు. వీటిలో నుంచి మనకి మంచి స్మెల్ అనేది ఇవి వేగాయి అని మనకు అర్థమైపోతుంది కదా, అంతసేపు ఉంచితే చాలు. ఫ్రెండ్స్, ఈ రెమెడీలో మనం మిరియాలను లవంగాలను ఉపయోగించాం. ముఖ్యంగా మిరియాల్లో యాంటీ బ్యాక్టీరియల్, యాంటీ ఆక్సిడెంట్స్, అలాగే రోగ నిరోధక శక్తిని పెంచే గుణాలు అనేవి ఎక్కువగా ఉంటాయి. ముఖ్యంగా మిరియాలు ఏం చేస్తాయంటే మన శ్వాసక్రియలో ఉండే బ్యాక్టీరియాను అడ్డుకొని కోరింత దగ్గు నుంచి కూడా ఉపశమనాన్ని ఇస్తాయి. అంతేకాదు ఆస్తమా లక్షణాలను కూడా తగ్గిస్తాయి. ఇక లవంగాల గురించి ప్రత్యేకంగా చెప్పాల్సిన అవసరం లేదు. లవంగాల్లో కూడా యాంటీ బ్యాక్టీరియల్ గుణాలు అనేవి చాలా ఎక్కువగా ఉంటాయి. ఇవి అనేక రకాల సూక్ష్మ క్రిముల నుంచి, ఇన్ఫెక్షన్స్ నుంచి మనల్ని కాపాడి మన శరీరంలో ఇమ్యూనిటీని పెంచుతాయి. దీంతో ఫ్లూ కానీ దగ్గు జలుబు జ్వరం వంటి వ్యాధులు అనేవి చాలా త్వరగా నయమవుతాయి. ఇప్పుడు ఈ లవంగాలు మిరియాల్లో నుంచి ఒక మంచి స్మెల్ అనిపించిన వెంటనే మీరు వీటిని వేరొక బౌల్లోకి తీసేసుకోండి. అలాగే ఇప్పుడు మనం ఈ పెనం మీద మనం ముందుగా కట్ చేసుకున్న అల్లం ముక్కలను కూడా వేసి వీటిలో నుంచి కూడా ఒక మంచి స్మెల్, అల్లం ఫ్లేవర్ అనేది మనకు వచ్చే వరకు ఒక 2 నిమిషాల పాటు వేడి చేస్తే చాలు. అయితే మంట అనేది సిమ్లోనే ఉండాలి, గుర్తుపెట్టుకోండి. ఇప్పుడు అల్లం కూడా ఫ్రై అయింది. మీరు అల్లం ముక్కలను కూడా ఒక బౌల్లోకి తీసుకోండి. ఇప్పుడు ఏం చేయాలి అంటే ఇలా తీసుకున్న ఈ అల్లాన్ని మీరు ఒక చిన్న రోట్లో వేసుకొని లేకపోతే మిక్సీలో కానీ వేసుకొని చక్కగా దంచుకోవాలి. ఎందుకంటే మనం ఈ అల్లంలో నుంచి జ్యూస్ని తీసుకోవాలి. ఫ్రెండ్స్, మేము ముందుగానే అల్లం జ్యూస్ని తీసుకోవచ్చా అని మీకు డౌట్ రావచ్చు. కాకపోతే ఈ దగ్గు జలుబుకి ఇలా తయారు చేసుకున్న అల్లం జ్యూస్తోనే మనకి రిజల్ట్స్ అనేవి చాలా బాగుంటాయి. ఈ రెమెడీని మీరు అప్పటికప్పుడు మాత్రమే ప్రిపేర్ చేసుకోవాలి. చూసారు కదా, ఇప్పుడు మన అల్లం అనేది బాగా నలిగింది. ఇప్పుడు మీరు ఒక స్ట్రెయినర్ సహాయంతో కానీ లేకపోతే మీరు దీన్ని చేత్తో పిండేసినా మీకు ఒక స్పూన్ అల్లం రసం అనేది వస్తుంది. ఇలా తయారు చేసుకున్న అల్లం జ్యూస్లోనే మనకు ఔషధ గుణాలు అనేవి ఎక్కువగా ఉంటాయి. అలాగే ఇప్పుడు మనం ఈ రోట్లోనే మనం ముందుగా తీసుకున్న ఈ లవంగాలు మిరియాలను కూడా దంచుకోవాలి. వీటిని మెత్తని పొడిలాగా తయారు చేసుకోవాలి. చూసారు కదా, ఇప్పుడు ఇవి కూడా బాగా పొడయ్యాయి. ఇప్పుడు మనం ఇలా దంచుకున్న ఈ పొడిని ఎవరెవరు ఎంత మోతాదులో తీసుకోవాలో తెలుసుకుందాం. ఫ్రెండ్స్, అయితే నేను ఈ రెమెడీని 7 నెలలు దాటిన పిల్లలకు మాత్రమే రికమెండ్ చేస్తున్నాను. 7 నెలల్లోపు పిల్లలకి అయితే మీరు దీన్ని వాడకపోతేనే మంచిది. ఎందుకంటే ఈ రెమెడీ అనేది మన శరీరంలో ఉష్ణోగ్రతను పెంచి కఫాన్ని తగ్గించడానికి హెల్ప్ చేస్తుంది. కాబట్టి మీరు 7 నెలల్లోపు పిల్లలకు దీన్ని వాడకపోతేనే మంచిది. అయితే మీ పిల్లలకు కనుక 7 నెలలు దాటిన పిల్లలైతే ఇది ఎంత మోతాదులో తీసుకోవాలో జాగ్రత్తగా చూడండి. మీరు ముందుగా ఈ లవంగాల మిరియాల పొడిని ఒక చిటికెడు మాత్రమే, చూస్తున్నారు కదా, ఒక చిటికెడు పొడిని తీసుకోవాలి. తర్వాత ఇందులో మీరు ఒక 1/2 స్పూన్ లేకపోతే 1/2 స్పూన్ తేనెను బాగా మిక్స్ చేయండి. ఇలా మిక్స్ చేసి మీ పిల్లలకు ఇస్తే
సరిపోతుంది ఫ్రెండ్స్. దగ్గు జలుబుకి తేనె కూడా బాగా పనిచేస్తుంది. తేనెలో ఔషధ గుణాలు ఎక్కువగా ఉంటాయని తెలుసు కదా. ఈ తేనె ఏం చేస్తుందంటే మన గొంతులో లాలాజలాన్ని ఎక్కువగా ఉత్పత్తి చేసి ఈ దగ్గు అనేది త్వరగా తగ్గేటట్లు చేస్తుంది. మీ పిల్లలు కనుక 7 నెలల నుంచి 2 ఏళ్ల లోపు వయసు ఉన్న వారైతే మీరు అల్లం రసాన్ని మిక్స్ చేయకుండానే ఇలానే ఈ రెమెడీని వాళ్ళకి తినిపిస్తే సరిపోతుంది. తర్వాత మీరు మంచినీటినైనా తాగించవచ్చు. ఇక మీ పిల్లలు కనుక 2 ఏళ్ల నుంచి 5 ఏళ్ల లోపు వయసున్న వారైతే సేమ్ ఇదే క్వాంటిటీలో మీరు ఒక 2-3 చుక్కల అల్లం రసాన్ని కూడా మిక్స్ చేసి వాళ్ళకి ఇస్తే సరిపోతుంది. ఇక 5 ఏళ్ల నుంచి 70 ఏళ్ల వయసున్న వారి వరకు ఈ రెమెడీని ఎలా తీసుకోవాలో చూడండి. మీరు ఒక అర స్పూన్ ఇలా దంచుకున్న ఈ పొడిని తీసుకోవాలి. అలాగే ఒక అర స్పూన్ తేనెను బాగా మిక్స్ చేసి అందులో ఒక అర స్పూన్ అల్లం రసాన్ని కూడా మిక్స్ చేసి తీసుకోవాలి. ఇలా తినిన తరువాత మీరు ఒక గ్లాస్ గోరువెచ్చని నీరు కానీ లేకపోతే నార్మల్ వాటర్ని తాగేసేయండి. ఇలా కనుక మీరు 1-2 రోజులు చేస్తేనే చాలు ఫ్రెండ్స్. ఈ రెమెడీ అనేది దగ్గు జలుబుని తగ్గించడానికి అద్భుతంగా హెల్ప్ చేస్తుంది. మరి మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. మరొక మంచి టిప్తో మరొక వీడియోలో కలుద్దాం. బాయ్ ఫ్రెండ్స్.